সিলেটর গোলাপগঞ্জর সুরমা গাঙ্গ থাকি 1 মন ওজনর এক বাঘ মাছ ধরছইন জালিয়াইন্তে। শনিবার মাছ অকটা গাঙ্গ থাকি ধরছইন আবু তাহের নামর এক জালিয়ায়। বিয়ালে মাছ অকটা তুলা অয় গোলাপগঞ্জর বাজারো। এক মনি মাছ দেখার লাগি বাজারো ভিড় জমাইন বউত মাইনষে। আর মাছর মালিকে ই মাছর দাম চাইন 1 লাখ টেকা। শেষ পর্যন্ত তাইন অকটা বেচিছইন 65,000 টেকায়। মাছ বেপার অকলে জানাইছইন, প্রতি বছর গোলাপগঞ্জর বাজারো অলা বড় বড় বাঘ মাছ উঠে। মাছ দেখার লাগি মাইনষেও ভিড় করইন। ও বাবা, এরে, ছবি তো মানে শেষ হয় না রে। না, না। তুলক রে বাবা, তোমার তুলক। তুলক, তুলক, তুলক। 6 মাসে, 9 মাসে, বছরে একটা আয়। তো মানুষ হয়ে গেল। কিতা রইছে আবার, আনি? ওজন মাপাইছিলে নি বে, এই? ওজন মাপাইছিলে নি? ও, 82 কেজি। 82 কেজি নি? মাশাআল্লাহ। এই, সিরিয়াসলি কো, কত কেজি ওজন হইছে? কো, যতখান হয়। কিতা কইতে নিবা? কত রে ভাই? কত কইলা? কি করবা, লাগে না, কত কইলা? কিছু মিনিট হাঁটিয়ে ছিলি ভাই। না, এমনি কথা তো লেঙ্গুরে বাড়ি ফেলে দিছি, বর্তমান।